Yeah. Oh! Yeah. Oh!
ไปยังกรรมวิธีบนดอนคัตเตอร์นี้ละเขาบัสกายสุขพรตัวประเวศนอข่ายกำพงจามเมียนกติยุบ้านพร้อมน้อมนทุสนียเพียบละเขาบัสกเรื่องพระบาทกรงสุพะมุดหรือใจเซนใจตุ๊ดជាបងឯងធ្វើដំណើរណែមិនទាន់ខ្ញុំសោះអញ្ចឹងអើយមកពីព្រះអង្គដឹកមហានគរខ្លាំងពេកគ្រាន់តែលីលោកតាភ្លៀមវឹងប៉ិតមែនហើយពេលដែលខ្ញុំបោះជំហានចាក់ចៃឆ្ងាយអំពីលោកតាខ្ញុំនឹកលោកតាណាស់លបងអូពីណាមកនឹកអូនកុំថាតើអូននឹកសម្ដីថាបងនេះជាចៅលោកតារស់នៅជាមួយអូនជាមួយលោកតាបងនឹកខ្លាំងជាងអូនឯងទៅទៀតហេតុអ្វីបានជាបងណែមិនព្រមនឹកបំរើនៃទឹកក្តៅទឹកត្រជាក់លោកតាបងមកតាមខ្ញុំធ្វើអីអូយអូនហើយអូនបងរស់នៅជាមួយលោកតាជាយូរឆ្នាំណាស់មកហើយម្យ៉ាងទៀតបងចង់ស្គាល់ព្រះបរមរាជវាំងគេថាមានមនុស្សមនីណាស់ស្រីស្អាតស្អាតអីអូនអូតាមការពិតបងគ្រាន់តែចង់ស្គាល់មនុស្សមនីនៅព្រះបរមរាជឋានរបស់ខ្ញុំថាស្អាតស្អាតយ៉ាងណាមែនទេហ្នឹងហើយអូនអូបងសម្លឹងមើលចង់នៅតែ5យោជន៍ទៀតទេនឹងដល់មហានគររបស់ខ្ញុំហើយ5យោជន៍ទាំងអីគេ5យោជន៍គឺជាគីឡូដីណាគីឡូដីបាទគីឡូដីមិនគីឡូដីខ្ញុំអត់ដឹងទេក៏ប៉ុន្តែខ្ញុំដឹងតែ5យោជន៍ទៀតដល់ហើយ5យោជន៍ប្រហែលគីឡូដីចុះខ្ញុំអត់ដឹងទេអើបងឯងបងឯងសួរចង់ចាញ់ចាល់ខ្ញុំមែនទេអូយអូចេះយកទៅតែ5យោជន៍ទៅសួរ5យោជន៍ម៉ាងគីឡូអត់ដឹងទេបងឯងដឹងបងឯងជួយប្រាប់ខ្ញុំផងបើដឹងបាច់សួរបងឯងនេះនិយាយយកតែឆ្នះខ្ញុំតែម្ដងណែខ្ញុំភ្លេចសួររស់វិជាគាថាដែលលោកតាណែបានបង្ហាត់បង្រៀនបងបងចេះដល់ណាទៅហើយអូយអូនហើយអូនបងរៀនបានគ្រប់មុខវិជ្ជាទាំងអស់មិនចាញ់អូនទេអូមិនចាញ់ខ្ញុំទេហ្នឹងហើយបានពេលទៅដល់មហានគររបស់ខ្ញុំនឹងតែងតាំងបងឯងគឺជាសេនាផ្ទាល់របស់ខ្ញុំតែម្ដងបងទៅដល់មហានគរទួងគុំចង់បានប្រពន្ធមួយចង់បានប្រពន្ធណាស់ហើយចង់បានប្រុសឬមួយក៏ស្រីអូយកប្រុសមកធ្វើអីស្មានតែបងឯងចង់បានប្រពន្ធប្រុសចង់បានប្រពន្ធប្រុសទៅមានអាមកភេទបងឯងប៉ិនលេខសោយហើយណែ
อะไรนี้พระโซริยาเรียกนางอัศดองกุฎหายพวกยังประหยัดถ้วยดำนาเตบ้องขวัญต้อนนะเซ่พร้อมสลายยี่กับตู้ตะเยี่ยงเมฆหำบอกไอ้ทำไปเราจะยืดใจ
าจริงเกมเลยกูมารถมาตามคอยพระองค์ปัดมาไหนนึกจะมวยลูกตาเมาจะมวยไอ้จังเมาได้แล้วนะไปเอากระโจนไอ้ตุ้งไอ้นี่บังไอ้ช่วยแกะควดที่จะมั้ยกูไอ้ไอ้ปนมีไอ้ปนนาปนไหนอ่ะเอาไปไอ้หัวอตอนนั่นนี่โอ้ยหมอบไอ้เนี่ยไอ้นี่ฮะอันเธอสนองอยู่ไว้เอาทอนสอกกะโลเตี้ยได้แล้วก็มองโอ้ยเป็นนางอ้อยลอยอันนี้โอ้ยงอป้าเหมอหมอปอนปีปอนอ่ะมอมากระปองกูอ่ะเพื่อนตันนี้ไอ้หายนะฮะไอ้ใจยังสวนมาอันนี้ดักเปรียสดันนั่งแล้วอันนี้โอ้ยพระองค์ยังไม่จะหายป้องโอ้ยดอกกอโอ้ยงอไปแน่แน่แน่อันนี้หาไปโดยจังเอียดให้บ้องน่าเซ่ตู้กระโกงเปะตามไปตู้อย่าเลยตู้กระปุ่มเป็นกระมอมใหม่เป็นกระมอมอย่างไม่เออเป็นกระล้อแน่บ้องไอ้มันไอ้ดีจำตะดอมหานโกขย่มนั่งเอาประกะบ้องมวยจำนวนดำไปจะกัดเอาทำไมลิตีน่าเซ่แน่ก็ปนตายมาตอนทีนี้ไม่งัดได้บ้องไม่ละงัดหายบางจังขย่มนั่งกระถาเอาบ้องบ้องตั้งปีบ้องเป็นเลียใจดำไปสำระในทีนี้มวยเดือดไรพ้องเฮ้ยบ้องบัดตามลูกตาต้อยสมัยได้ปานเด้ลูกตาอ้อยบ่องยิงตอมหานโกหมอแกบตู้ปัดแม่นหายบัดดำរបស់ลูกพระมณีไอ้ไสลูกบ้านประดำทาเป้ได้ยุบงกนุมันเตยสำระตามพลอยนุตีก็ปันแต่ในขนมเป้นี้เมฆงงกระหายยังเมื่อพลอยมันเคยตีให้นำมุ้ยขยมก็หักใบโดยจีนี่หอดออกกำลังนาได้ปุ๊บก็หน้าบ่องเฮียแข็งหายปีบัดดำหามขวดเมฆก็ปันแต่ไอ้ยุบหอยโคตรนาตะมุกติก็มือพลอยมันเคยได้ตะมัจจาอ่าแม่นให้ลูกตาอดดังพ้องเนาะอ่าลูกตานึ่งอัศรอมเนาะให้เฮียบถวายพระองค์ตมาจําพึกจําเตอพระองค์ไปต่อได้นะตะเจียงกงมาแน่ๆๆบงกลางบงกลางซะខ្ញុំសម្រាប់ចំណែកឯបងឯងទាំងពីរត្រូវតែមានការយាមកាមខ្ញុំឲ្យបានល្អលុយទេអូអត់អីទេមិនឲ្យព្រះអង្គគ្រូថ្នាក់ឡាយក្រាបទូលអាមិនអីទេចាំដល់មហានគររបស់ខ្ញុំនឹងឲ្យបីម្នាក់បីតម្លឹងអូអរគុណព្រះអង្គស្ដេចយាងផ្ទំចោះក្រាបទូលបងស្ដេចយាងផ្ទំហេអញយឺជាអ្នកការពីព្រះអង្គឥឡូវនេះហែងព្រះអង្គផ្ទំហើយហែងមានធំជាងឯងមានកម្លាំងជាងអញហែងយាមអញដេកเออยกกําลังอ้ายเออๆๆอันทมอันสัจประสัจก็มีฉังหม่องนั่นอาชกูดนี่อันงุ่ยเด้จ้าอยู่ปอยอันให้ตะมอง7ละงีงุ่ยเด้หม่องอ่ะโอ้ยอ้ายตลบหม่องอ่ะให้งุ่ยเด้จุอันไออันฉกายอาเจ้งุ่ยเด้เด้จ้ะแล้วใจគ្នាยีมหม่องน้อยังนี่ยีมอ้าម្នាក់เปียกกระดาลอ่าใจอ่าแล้วไปกบาปลบนะเปียกกระดาตรีดนะอันเด้มนหันเด้มนอ่าให้ยีมหันยีมដល់ពេលពាក់កណ្ដាលអាត្រៀតទល់ភ្លឺអើដល់មកហែងដល់មកហែងយាមអញយាមម្ដងអញដេកហែងដេកអើពាក់កណ្ដាលមកនេះហែងអូនដូចមើលពីក្បាលប្រលប់ដល់ពាក់កណ្ដាលអាត្រៀតខ្ញុំយាមវាដេកដល់ពេលពាក់កណ្ដាលអាត្រៀតទល់ភ្លឺអីដល់វិញវិញដែរអើអញយាមពីរដងហេអីអើអញចៃចេះមែនអើយអីតាចៃអញកំពុងដេកលួចស្រួលបងបើអញចៃខោអីអញចៃប៉ុណ្ណឹងខោទៀតហ៎ឯងដេកទាំងអស់អញយាមទោះភ្លឺដែរហ្នឹងហែកបើតាជាចាំស្ដាប់ឲ្យបានច្បាស់អើអាឡូវពីក្បាលប្រលប់អើដល់ពាក់កណ្ដាលត្រៀតអើអញយាមអើអញយាមមុនអញដេកអើដល់ពាក់កណ្ដាលទៀតទូលភ្លឺអើហ៎ដល់មកអញដេកហើយយាមអាហ្នឹងມັນត្រឹមត្រូវហើយអីអានេះនិយាយចង់ខ្សែលើអញអញហាមតាអញប្រាប់ហើយដាក់អញកញ្ញោគ្រុះគ្រុះមកអីពាក់កណ្ដាលម្នាក់ឲ្យច្បាស់អញ្ចឹងទៅបាទវាស្រួលចង់ឲ្យអញយាមម្នាក់ឯងមិនទៅភ្លឺទេអាមើលពីក្បាលប្រលប់ដល់ពាក់កណ្ដាលត្រៀតខ្ញុំយាមវាដេកដល់ពេលពាក់កណ្ដាលត្រៀតទោះភ្លឺដល់វិញវាដេកអញយាមដែរអូអានេះចេះដល់កអេក្នុងព្រៃស្ងាត់ផងលើលោកតាមេពុទ្ធកាថានៅក្នុងព្រៃសាវកខ្មោចព្រាយបិសាច
ปนะใบสาดเสือคลายมาเนี่ยคลายจริงก็อยากบูนสาดเฮ้ยอยากคลั่งจนนี่จะอากูบีดดอกบูนอ๋อดิหายดิอันใดได lần này à cái bánh thì anh đang muốn à có phơi tiền mê nó mượn khơi nên ta mà chọn bỏ anh แม่มนุษย์สาเจริญคลั่งมาก้มบงตะเคลียนผองปัดแบนหายยังเจอต่ำประมุนสุดดำสมแซมันก้มเกียร์ถาประมาเจียกันนะเอาเนี่ยแต่ก่อนเนี่ยเตอร์มันไม่เจียกันยักกันไหนโดยเสกได้ปริศนาจ้ะเราไปเกิดสะดอมจังเตยมีนางวยดีไอ้มันติดซะโอ้ยชื่อกบาละโอ้ยเอากระไรนู้นซะสนาเมียนนำเชิญในขบายนะงอบนำเชิญนี่ก็ดีสิเออมาห้องปั้นนานไหนหนโอ้ยนมวัดจันยี่เลยการไอ้นมวัดจันยี่เลยยำยำไอ้คอยาโอ้ยช่วยบ้างเลยช่วยบ้างอาจังไรย่อเธอสนองหรือว่าเชิงไฮนู้นเนี่ยมันจับเบื่อนะงอไปเราไปเจ๊งโดยสยบบังเลี้ยงบกุลเอ้ยตกเลยโอ้ยชื่อผู้เด่นชื่อผู้โอ้ยตอมเลยมาเลยโอ้ยงอไปบ้านตักนาเลี้ยงไงวันนี้อ่ะมองอดเมียนตึกจำตอนนะโกพร้อมจำเลี้ยงสบู่โอสแวน
ติกติกเมียนมันเออเถอะรายการเจอจะบอกเมียนมันเอออดโอ้ก็ท่าออดหรอทางการเมียนมันเอออดโอ้ยออดเปียดอาการเกทอดพอกไปสบุกหลอนแล้วอ่ะกัดโยหมออ่ะโอ้ไปหัวจังทูสปอยออกไหลดีซะเอ๊ะดำชื่อไอ้นะดำชื่อไอ้หื้อนึงจ่องไอ้โอ้ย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 ปองสะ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 อู้จะล้อมสะมาเลยปองสะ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 หึสะเลยสะขอไปตะคณีปองสะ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 เอ้ดามเชิญนี่มันดองไอ้ปีขวบไปอาจิโนโมโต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 เคลียร์เลยไอ้นี่ไอ้ได้หนึ่งโอ้ยงอไปกระจอกเว้ยไม่เลิกจำมือนะหน้าม้วนหรือที่ไอ้ก้มสังคมทายเยอะเนี่ยเอาไอ้ยุ่งมาครูนไอ้ตัวเด็กซ้อมมันจะไอ้ที่ตุลเหตุเลยเมื่อจะบ้ามั้ง